din dahil ay takna ang walit at ay tamay pagkita. Tama ko ni Iwan ni Hid ni Reh ni Tamlang Reh katong ni Hid ni Tua ya bin ko ba ni Hid ni Tua ya bin pa ya wali tampan kita pa itang Tua Haji datang song sing para pa itang Tua Haji datang song sing kita pa itang Tua ni datang dia dari Umroh kwa ini at pa itang Tua ni datang pa itang Umroh Haji may datang. So, haji man di wila jangkat kau man. Haji ni wila jangkat kau man. Kau waktu haji sampai jam cowan. Cowan jun keda jun hijjah. So, bulan tak cip wan. Kau waktu haji. Kau waktu haji kau dengan cowan. Mereka tam. Sampai waktu haji kau kau itu tam haji harap. Di kau, di sip, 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 di là du công an trong các đền châu á, thì hoặc phải niết trong đa dân châu á niết, niết, ta thấy phải tầm hai chữ niết, cái là tầm nhân tầm mấy đại chi, còn niết tiếng nhân công trùng trùng chữ e lon đấy đó, niết tiếng tiếng đấy đó, còn niết tiếng nhân công trường sơ pha, còn xây không, xây nhà bom mấy đại trả mình mấy đại cao thể niết mấy đại tầm hai phong rút mấy đại tầm đẹp mấy đại dịch sắc thiên mây đai nhị ca mây đai ta có chi hai nhỉ ta nhị ca mây đai nhỉ có nhiệt chứ tổng tả luôn từ sông đất luôn nhiệt rồi họ gần châu á nhiệt gần nước dùng cây đá ở gần nước thì sông gần nhiệt rồi thì chứ nhỉ tầm mây đai sông có nghĩa luôn như phần nào đấy ta có nhiệt ta phải nhá của bản chỉ cao bản chỉ phép chẳng cần bản chỉ phép không phải nhỉ thì họ qua dưới những chiến quân thể cao những chiến gia trong cái vũ khúc để phòng áo đâu quả nên tầm hai gì có quân thể cao nữa ốc đường thẳng thì quân nam di xe ốc tân cây quân thể pet đi cây tầm như nga có điều quân cây quét thì nó cái mi nga chỉ với con để ta mình trả cho cây phòng áo đâu quả thì ta lại đi bay phan phần bay lư bay trong anh nó phan lư mới bay tặng nina rồi bay tặng ít rồi tan bay anh nó phan mình mặc cả chẳng mang cả gì việc gặp cái anh nó phan mình gì cả cả hoặc chẳng mang cả nhiệt ta nói nhiệt này ở gần châu á rồi ta mới nói nhiệt rồi kinh cả hoặc đi thả bay mà trong anh nó phan đi bay vô cùng để trong anh nó phan để bằng quân đó không chẳng mấy tầm hết năm ก็ทำเพื่อแต่เจ้าว่างเขาจะไม่เงียบก่อนสองมันน่าเด้งเงียบตั้งเลยน่าตอนนี้เดินเจ้าว่างเดินตั้งใจเดินมาบนเงียบตั้งใจเดินเงียบได้เลยแต่วันเงียบตั้งหมดเดินเจ้าว่างขึ้นเกด้าก็ยังทำไม่ได้ยุ่งต้องไปทำบัญชีเก้าคนยุ่งยุ่งยากทุกข่าวมาคุยกันจริงบางคนที่จะไปยังทำภายีนะเขาเงียบตุ้มร้องตุ้มปอนเขาไม่เงียบทำภายีniat umroh niat waktu ya nawai pun umroh tahu arom sudiha jilai taala nah pun dia kau pergi kau pergi kau pergi juda dia kau pergi kau ke maka kau pergi Madinah kon pergi Madinah pergi jeroh kubur Nabi ke petang manyang dia kan pet wan pet si wah pergi pergi wan lep wan pan pergi pergi Madinah kau maka ออกมาที่อัญญาตอาลีที่ก็เนี่ยที่ตรงนั้นเนี่ยเราจะเนี่ยกันเนี่ยเราไปดูอุมรอตะว่าอารมณ์คือดีดีนั่นอันนี้บอกเป็นคนทำฮัจจ์แต่วันนี้ต้องการเล่นๆคนทำอุมรอตะไม่ใช่ครับคือไม่เกี่ยวกันเลยคนทำฮัจจ์คนทำอุมรอตะถ้าว่าไปดูนู่นนั่นไปดูฮัจจ์นั่นเกี่ยวกันแต่ถ้าว่าไปดูนี่มันไม่เกี่ยวกันเลยการทำฮัจจ์เราไปทำอุ้มร้อนชื่อพูดให้ต
kau jangan yang haji saya umroh, jangan jangan umroh jangan haji tak. Ijat jangan umroh, ijat haji. Baik jangan umroh, ijat bulan haji. Ini saya yang wakil pecam umroh, ini kita mampat pecam haji, menbetang tentang saya umroh kada. Maksud haji, kita menbetang tentang saya umroh, sampai haji sih dia tunggu. Kalau mentang umroh ada ya. Dewata di tamlau lah, yang tamtai. Kalau umroh ini sampai ya. Dewana mana kenal, Dewana? Tunan. Tunan, ini umroh wajib di sini ya. Kun di pecam umroh lah, saya bawa pecam ke Yudha, mencisau ke Makkah lah. Kalau Makkah pun mempunyai Madinah pun, saya niat ke Yudha. Niat umroh ke Yudha. Kita pun pergi Madinah pun, mempunyai niat pun ke Yudha. Pecam ke Yudha tak? Kalau mempunyai niat Yudha, kira pergi Madinah pun. Pergi ke Madinah kan, pergi wan ning, lop wan ning, pergi upet wan sik wan. Pergi zerah kubu Nabi. Proses dia sudah ok yang Madinah, tinggal itu niat. Ini adalah ayat Ali, itu kan tantang. Nah, wajib umroh tahu arom tuhiha billahi ta'ala. Ini adalah sahabat jalan umroh. Sahabat jalan arom di umroh yang juga Allah ta'ala. Tewa tawa pun di penyudah mereka maka kami ke Yudha lu. Ini ke Yudha lu. Ini ke Yudha. Ya, kau pergi cuy. Yang pun kau nukang ingin kau pergi cuy. Kau pergi mata kau siap damang. Wen te ta ji mai sia ka dan kan te tong ok ke rot ok ma niet mai tong ke rot ok ma niet mai te ta kao pai mai ha ni ke po niet niet ke juda ta kun ke ta ma ka on la niet ke juda ta pai tam umro on pai tawaf tawaf ke rot ko ka ka pai dik ka tawaf ke rot lu tawaf ke rot ko tawaf ke rot te ka ta manyang suna. Mayang sunat nang cap tawaf ni kaiwan. Maka pasti akan mayang sunat tawaf song rokaan tu Allah. Mayang sunat cek deka. Pergi pergi sah ni, cek sofa marwah. Sah ni cek jauh. Kau sah ni tangkai sofa bermarwah kan jauh ni. Yang marwah lok mas sofa jauh ni. Yang sofa bermarwah jauh ni. Cek jauh. So pun di sofa berjauh ke marwah. Kok cek jauh mereka sedang wah tahan lu, cipum, cipum di pun dua, cipum kada tak pun dua lagi lah, kalau cipum kada lah. Kan cipum nak tahu cip, ni boleh jadi, pum, kayu kayu lah, ya cip, kini pum jauh ni cip, naya cip tu ni macam, kau ni pum jauh, pum kayu kita ni, tahu cipum kayu kita dua, ini lau kau ni tahu cipum kayu kita dua cip. แต่จับปลายผมมาเห็นมาคิดไม่ได้แต่บางบางมาจับกันว่าได้แต่ว่าการคิดหนักคิดปุ้งจะอยู่ในหัวนี่คิดตั้งแต่คนมาแต่คนปุ้งพอคิดปุ้งเช็ดในการจบแล้วเนี่ยองค์รัศมีแล้วในการเอาไปไหมสุนัขเดินไปตั้งที่ทำองค์รัศมีเขาออกไปตรงนั้นวันจ่ายจ่ายวันยินยิ้มในการเที่ยวออกไปจากตลาดยิ้มเป็นเงียบbanyak batang kayu mereka sama tua kalau saya tak pun dan dia hitam kecok pun sama pun kadang kalau hitam umroh tersunat umroh dek-dek kan umroh wajib umroh wajib kita pun jiwa apa ini Madinah konu tong penyet ke Madinah metongnyet ke Yudha metongnyet ke metongnyet metongnyet roh pai menungkan king saya tuh pai pai juga pai mandina saya punya tanpa sama sama tanpa ke situ kan punya tujuan apa pai king maka saya tuh saya set dari kaki pun sama kan kok umroh dia kata mayang lo lagi kau pai yuna nang kau pai kamu kau pai yuna mayang lo saya umroh di sini kan jujur ban dia kata set dia punya set dari kau pai king kata tuh saya di pun sama set dia langkangan dah kuat, tamanya tawab, tawab sahat, tawab sunat, tawab sunat pergi, kon manyang, lang manyang, tam tawab pergi,
เจ็ดรอบเจ็ดรอบเจ็ดรอบไปทำไมอย่างนั้นเจ็ดรอบไปทำไมอย่างนั้นนั่นก็ไปเองแต่ก็ไปอยู่ได้หลายวันก็ไปอยู่บาร์ไปไปได้ไปเฝ้าต่ำมายั่งอยู่แต่ไปเป็นล็อกอยู่ตรงนั้นเนี่ยไปตัววัดไปตัววัดเส้นแต่กระบังคนการที่เนี่ยต่างผมรอชูนั่นกะออกไปนี่วันเนี่ยที่เราไปกันนายิมนุ๊กหรือว่าไปแต่เนี้ยรอหน้านุ๊กแต่ส่วนมากก็ไปติดกันนายิมไปคนเดียวไปกันนะฮาระไปเห็นนกที่กันนะฮาระที่กันนายิมกันที่กันนะอยู่เขตมาตานะติดตัวนั้นก็อยู่อาจารย์นะฮะมันมีก้อนเขตก็วางก็วางส่งไว้ครับแต่ว่าน้ำน้ำหรือคนใดก็ส่งก็วางมาเฉยเขตกันนะฮะก็ต้องส่งเขตก็มันเราไปเนี้ยถึงเนี้ยก็ได้ในเขตกันนะเราไปเนี้ยเลยกันนะยิ่งก็ได้เราไปเนี้ยถึงเนี้ยก็ได้ให้นกเขตกันนะฮะเหมือนกันไปเขตไปเนี้ยไปเนี้ยถึงเขตกันนะฮะก็ได้กันทีแต่ว่าแต่ก็ไปเนี่ยแต่ตอนนั้นฮะแต่ตอนนั้นยิ่งนั้นพอถึงตรงนั้นนั้นนบีชายไอซีดีอาอิชาไปเนี่ยนบีชายไอซีดีอาอิชาออกไปเนี่ยแต่ตรงนั้นเด็กเด็กตาไปนบีชายไอซีดีอาอิชาไปซีดีอาอิชาไม่ได้เนี่ยเพราะว่าเต็มอยู่แล้วประจำเดือนเด็กชายพอถึงนบีชายไอซีดีอาอิชาที่ออกไปเนี่ยแต่เจ็ดเนี่ยเจ็ดตนาอีเป็นที่ตรงนั้นนั้นเป็นเพลย์ที่ฮะส่วนมาคุณออกไปเนี่ยไปเนี่ยแต่ไหนที่จริงออกไปเนี่ยที่ตรงนั้นก็ได้ให้ออกจากที่ตนาฮารัมเดียวกันไปเนี่ยอุ้มร้องอุ้มร้องเขียนก็ฮัจญีนั้นเราไม่ได้ดูอาได้ฟังไปอยู่ดิดังนั้นเราบรรดาดีนาพุทธญาสนะไอ้นั่นแค่ขาดทุนไอ้นั่นไหนว่าเพื่อนเราอาตวัดนี่มันยังนั่งนั่งชื่อก็ห้างเราไปชื่อองค์ก็ได้นั่งชื่อก็อาตวัดแต่ว่าเราอ่านไปพระลำบากอยู่ว่าก็ปัญญาอาจินาพิจิญาหัสนะพลังแอร์ยุ่งแก่ห้างชุ่มไปเลยว่าอาตวัดที่อยู่เพราะว่าวิญญาณตามไปตวัดอ่านได้พลังก็มาตามจัดอัลลอฮุมมะศ็อลลิอะลาซัยยิดินามุฮัมมัดวะอะลาอาลิซัยยิดินามุฮัมมัดบ่ไปฟังนี่แล้วอัลดออะไรบ่ล่ะนั่นฟังอัลลอฮุมมะศ็อลลิอะลาอัลลอฮุมมะศ็อลลิชัดไอ้ดออะนั่นที่เรียกศอลาวะห์ที่เรียกจัดการศอลาวะห์เฮ้ยไอ้นี่ปั่นเฮ้ยเดี๋ยวมึงเลยเฮ้ยปั่นปั่นว่าไอ้นี่นะก็คิดว่าอัลลอฮ์มาส่งยาอัลลอฮ์ส่งยาบอกขึ้นไปนู่นนะตุ๊กก็ยังบรรลุขึ้นไปบนนู่นเอาบารักัดที่เอาตุ๊กบารักัดที่ทำเพื่อรามบารักัดที่ยังบ้านเอาแท็กที่เอาแท็กเลยอะไรอัลลอฮุมะซัลลิอะลาซัยยิดินามุฮัมมัดนะครับอะเจ๊ะอันดออะไรเนี่ยเนี่ยอะไรคนกันนะเป็นผู้ไงมันต้องจะไปทุกคนทุกแก่ป่าแล้วคนนี้นะก็แล้วไม่ต้องแท็กไม่ต้องแท็กคนนี้ไม่ต้องเอาบารักัดยี่เอ๊ะใช่ว่าของเราใช่ไหมข้าวแล้วเวลาตอวมีข้าวไปในคิดไอ้นั่นได้ไหมคิดอะไรจริงเลยข้าวไปทุกไปจนล้มเราเวลาตอวมันเราตอวมอย่างข้าวไปทุกไปจนล้มเนี่ยถึงเนี่ยเข้าไปสู้แก่จ่ายมันตัวร้อนจะไม่ได้จะสู้ไม่ได้มันมีไส้อยู่เป็นตัวร้อนอยู่จ่ายก็จ่ายจะเอามือไปตองไปตัวร้อนหรืออะไรไปคุยไม่ต้องอย่าลองอย่าติดตั้งมันก็ต้องยืนไปแก่ได้เนี่ยเข้าไปสู้ไปสู้ได้เวลาสีอะไรอย่างลูกปุญญามานี่ฮะมันเป็นลูกปุญญามานี่สิเรื่องเดียวกันนี่เนี่ยเราไปที่ตวัดตั้งแต่นี้เราหายัดอัศวะเงี้ยมุมเงี้ยมุมตวัดมัน
Yaya aswan ni, dah pergi ke wap, ditunggu, nawaitun, ada ya, atau apa, sampai aswan tim di nai tala, apa je atau wap cerdoh. Niat, kaji niat, tamai niat, kami kiri dah, perawan nawaitun harja wa alam tu bi, nawaitun umroh jawa alam tu bi nai tala, kau ya, kau tau, dua ya. Sesuatu lagi niat dah, dah sunat tu. Niat di tu ni, yun di tu ni, yang yun dalam mani, dalam mani kah pergi ni lah, tawa, tang tawa, tong yun di tu ni, lu yun dalam mani pergi. Bila tawa proses lah kamu, emak set pon macam ni pergi, ya proses ni git lah. Tawa kun mak mak kun tang san si sip kun, betawa kan, lain kos proses ni, lo yun di ni lu, kau ok, kau ok deh, kau ok, lo dah ok kan ha, lo kah. ดูคุณยามานี่ตรงไหนนะครับจะได้ดูคุณยามานี่มุมนี้จริงๆมุมดูคุณยามานี่อันนี้มุมหายาตัสวะอันนี้มุมจามีจามีอันนี้มุมอิโรชีนี่อยู่ตรงนี้ผมมาซึ่งที่ตรงนี้รูปเอามือไปรูปได้เอามือไปรูปดูคุณยามานี่ไม่หยุดต่อคุณมากๆแล้วอย่าไปตั้มคุณแน่นๆที่ตรงเราไม่ต้องจะกล้าไปหยุดแต่การที่หยุดต้องมีหยุดได้คุณยังมันตรงนี้คุณน่าให้จุกแต่ว่าจุกไม่ได้คุณมาขึ้นไปในการยกมือสมีพ่อบิสมิลลาฮิอัลลอฮฺบารอมาจุกมือที่ตรงนี้เป็นหายันอัตวัดพอมาต้องบ้ามาครบเจ็ดเทียนด้วยyang ka pai manyang sunat mai sunat tong mai ni ma ko Ibrahim di situ akon di bin di situ ma manyang jangan ka ko Ibrahim mai sunat song ka dan ka duin pai sae di pande duin pai sae le ta ko yak ti cap betul lo ah yak ni jam betul lo kan bina ka pai ตวัดสุนัขโน้ในก่อนที่ตวัดพาไปจับผมพาไปมายังตวัดเส้นใหญ่ก็ข้าวไปตรงนี้แต่ยี่ไปกอดไปตรงโน้นก็ข้าวไปกอดตรงนี้ตวัดเส้นใหญ่ข้าวไปกอดตอนบาดหวาอัตตาไปตรงโน้นให้ทันสละวัดในปัตมาแล้วก็กอดไปตรงโน้นได้แล้วคุณยิ่งนิ่งก็แม่ข้าวเลยเขาพูดคุณยิ่งละคุณยิ่งนิ่งก้าวไปได้แล้วที่เขาโก้ที่ประตูนั่นน่ะถ้าไปคอยจะปักอู่ที่ตรงนี้ดันตรงนั้นได้เกิดที่ก้าวไปแต่เป็นไม่ก้าวไปแบบไม่ถึงตอนนี้ที่ตรงนี้มันเป็นยีดอิสมาเอลที่ตรงนี้เราก้าวไปทางตู้นี้ก็ได้ก้าวไปทางตู้ตานี้ก็ได้เขาเป็นจ่อเวลาเราตัวว่าไปคนมาทางนี้อยากจะว่าเข้าทางนี้อยากจะว่าเข้าทางนี้ตัวไปตรงนี้มันเป็นกำแพงเราต้องอบเส้นแต่ข้าวเป็นมายังสุนัขในนี้ข้าวไปตรงนี้มายังสุนัขเส้นหนากอดไปตรงนู้นกอดหวานดูอันนั้นดูอันนี้ต่อมาขับอารมณ์อยากเป็นไม่เป็นแต่หลักฐานตัววัดเนี่ยข้ามไปกองในตรงนู้นไม่ต้องไปกองในตรงนู้นแล้วก็ยืนไอ้ว่าบ้านนี้พยายามให้จุ่มไปตรงนู้นพอเรายืนเรียนปนี้เนี่ยที่ว่าบ้านไปอื่นเสียหากเราเงินขาดไปเสียแล้วครับผมมาเป็นบัตรเทคด้วยปัญญานะผมไม่ได้เจตนาเป็นบัตรเทคพวกบ้านบัตรเทคเราต้องพยายามให้ดิ้วบัตรนาเป็นเทคบัตรเป็นยังไม่ดีทำพื้นต้องลบใหม่ดิ้วมันก็รู้ร้อนก็เทคมาดีทำพื้นนะแต่บัตรนาผมก็เทคเสร็จแล้วต้องให้ดิ้วลบใหม่เมื่อคนยิ่งแต่มันยังต่างแต่มันไม่มีหัวรอบหลังคือหลังไม่ว่าหลังไม่ว่ายิ่งไปหน่อยถ้าไปกระซอกอายุซอกแต่ว่าไม่ได้ยิบไปไม่ได้ยิบไปในความบาปนะถ้าไปบาปเห็นฮะยี่นู่นอย่างนี้อย่างโจ๊กอย่างนี้ปล่อยฮะยี่ฮะยี่ทำปล่อยฮะตื่นนี่กันนี่กันเด็กตุ๊ดเต้เต้ยังยิ้มมาเลยมั้ยเออคนคนยังตางไม่อยู่มาร้องไปอ่ะตัวเสวันนี้ก็เดือดกูได้โอ้ยรับผมไม่ดี
มันก็ต้องฟังกับคนถ้ามันมึงจะอยู่กับอยู่ไม่อยู่กับคนกูถูกไหมล่ะมันมาแล้วเอาอยู่ในมีอะไรต่ออะไรอยู่ในนั้นคือว่าการทำให้มันยังมีการสะดวกนะนะให้นะอินเทอร์เน็ตต่อสื่อต่างเพราะนั้นตัวบุญเลยก็มันอาจจะมีปัญญาให้กันนะเราต้องการที่จะทำให้ได้นะอัลลอฮุมะอาซินาติบัตนะฮิมามูตุบิฮาวาบิรมานิสุติบิฮาวาบิรมานิสุติاللهم إنا نسألك رضاك عن الجنة ونعوذ بك من سخطك والنار اللهم إنك عفو كريم تحب الأرض فاعف عنا اللهم لا تسلط علينا بذنوبنا من لا يخافك ولا يرحمنا اللهم اجعل خير أيامنا يوم نلقاك وأنت راضٍ عنا واختم بصالحات أعمالنا وتوفنا من المسلمين وَأَنِكَنَا بِصَالِهِينَ وَفِدْنَا وَلِوَانِ إِلْيَا وَلِمَا شَاهِدِنَا وَلِلَمْ يُمْسِلِينَ وَالْمُؤْلِينَ وَالْمُسْلِمِينَ وَالْمُسْلِمَاتِ الْأَلْيَاءِ مِنْهِمَ اللَّهِ مَلَنَا دَعْوَهُمْ فِيَاكِ مَلَكَ اللَّهُمْ عَنَكَ الْمُسْلِمِ فِيَاكَ لَا وَآخِرُ دَعْوَهُمْ مِنْهَمْ Sallallahu alaihi wasallam. Sallallahu.